তুমরা তুমরার ছেলে মেয়েরে নমাজর আদেশ দিবায় যখন তার বছর 7 পাইবায়। আপনার ছেলেরে, আপনার মেয়েরে 7 বছর থাকতে আপনে নমাজ হিকাইতায়, রুকু দেখাইতায়, কেরাত ইতা হিকাইতায়, অউভাবে চলতায়। ই মসজিদ মুজাহিদ কইরা লাভ নাই। মসজিদ অইগেছে পাকা, নমাজ অইগেছে কাঁচা। বড় অউনার আলিমে নমাজ পড়লে নমাজ অইযায়। তুমার ফুয়াইন্তরে, ফুড়িন্তরে নমাজো লইয়া যাইবায়। অকটা আসল জিনিস। ই ময়দান মসজিদ দুই তালা, তে ফালপুর মসজিদ তিন তালা, এরার মিনার হলা, আমরার মিনার হলা, ইতা হারাম সব নায়। ধর্ম হিকো আগে কিনা? দেখার মানে কিতা? ফজরর অক্ত পাঁচগু নমাজ অয়, 500 মানুষ ঘুমায়। অতা ঠিক করো আগে। মুজাহিদ লাগিয়া করে। আমার ওয়াজ অলা, আমারে আনলে না আনলে না, হাছা কথা মাতরাম। মতলি অইগেলে, অউ যা বড়র মাঝে গেলে, ফুড়ি কই, ফুয়া কই, খবর আছে? বাড়ির মানুষর খবর আছে? আপনে নামাজি অইবায়, আপনার বংশরে নামাজি বানাইবায়, সওয়াব পাইবায়। ই মসজিদ কারুকার্য খচিত করা কিয়ামতর আলামত। আমরা ছোট আছলাম, মসজিদ সোনার ঘরো নামাজ পড়ছে বাঘর বাচ্চায়, অত বড় ইমান আছিল। অনে মসজিদো আইয়া সুদ খায়, ঘুষ খায়, হে আইয়া মসজিদো আইয়া মুরব্বিয়ানা করিলায়। অতা কারবার নাই নি বা? কত দেখাইতে পারবো? হাজিরিন, আসল কাম অইলো নমাজ। আপনার ছেলেরে 7 বছর থাকি 8, 9, 3টা বছর লগে লগে রাখতায়, নমাজ রোজা করাইতায়, রুকু সেজদা দেখাইতায়, অলা আপনে কাম করতায়। আমরার ফুয়াইন্তর 27 বছর অইগেছে, বাপে খবরও নাই। অতা বাপ নি বা? অতা নবী বানাই নি বা? নবীর আইন অইলো 7 বছর থাকি, মানে কগু বাপর আত তুলো চাই যে, "হুজুর, আমি 7 বছর থাকি আমার ফুয়ারে নমাজো আনরাম।" কেউ নায়। ইতা মসজিদ, মসজিদে কিতা করতায়? আল্লার ঠেকাত নায়। আল্লার ঠেকাত নায়। অউ কইলাম, বুড়ো উড়ো আলির মাঝে নমাজ অইযায়। আল্লাহু আকবার। কিতার দায়? আল্লার রাখিয়া নমাজ পড়তায়। ই ঝলমল ঝলমল মসজিদর ভিতরে নমাজর দরকার নাই। নমাজ পড়তায় হৃদয় দিয়া। আগে কইলাম না, ফকিরি বেটায় কইলো, বুঝছো নি? যে হৃদয়ে পাইলে নমাজ পড়তায়। নমাজ অইলো কিতা বা? أن تعبد الله كأنك تراه، فإن لم تكن تراه فإنه يراك। নমাজো খাড়া অইবায় যেন তুমি আল্লারে দেখবায়। এমন মসজিদ বানাইলায়, মসজিদর টাইলস উপরে সেজদা দিলে নিজর চেহারা দেখা যায়। বউত মসজিদ বা, ইলা নমাজ পড়া যায়, আল্লাহ কল টাইলসো নিজর মুখ দেখা যায়। অতা কারবার নি বা? ইয়া গফুর রহিম, ইয়া গফুর রহিম। মসজিদর হক, পাঁচ ওয়াক্ত নামাজ জামাতের সাথে পড়তায়। জামাতের সাথে পড়তায় নি? কেবা খাড়া আছো কও চাই? কেবা খাড়া পড়বায়? চাইও সাবধান। মসজিদ বানানি বড় কথা নায়, মসজিদর হক অইলো নমাজ পড়িয়া আবাদ করতায়। ভাইয়াইন, যারা বল খেলবায়, ক্রিকেট খেলবায়, খেলো, সমস্যা নাই। আজান পড়লে ব্যাট খান থইয়া মসজিদো আইবায়, ঠিক না? Swimming, running, football, cricket খেলতায়, খেলার সময়, ইতা আমিও খেলছি, কম নায়। কও নাউজুবিল্লাহ। আমার লাখান প্লেয়ার তো হকলে জানতা নায়। বুঝছো নি বা? আমি মাঠ কামারা প্লেয়ার। তুমি লইতে পারতা নায়। তুমারে হায়রান তুমি নায়। কও নাউজুবিল্লাহ। তো খেলায় ভালা অইছে, না হার্ট লইয়া মরি গেলাম নে। যেতা অবস্থা অইছে কররা। ও নাই বাঁচে কিলা, আমি আছলাম কিতা অইলাম কিতা, শুকুর আলহামদুলিল্লাহ। আছে না? আমি আছলাম কই বার, আইলাম কই, শুকুর আলহামদুলিল্লাহ। অনে ই মসজিদ, ইটা আল্লার ঘর, যে ই মসজিদো একটুমা ইট দিবায়, জান্নাতো গিয়া একটুমা ইট সোনার পাইবায়। ইনো মাটির দিবায়, ইনো কিতা পাইবায়? সোনার পাইবায়। ইটা সোনার কারবার, রুপার কারবার, ইয়াকুত, জমরুদ, যেটা আমার বাপরও দেখা নাই। অনে কউক্কা চাই, 10 মিনিটর ভিতরে 4000, 5000, 3000 সিমেন্ট উঠা দেও। কও চাই। ইনো ফারুকি আইছইন নি? তাইন তো এইন বালা পারইন। দিয়া আইতে না, কইলে তুমার ভাই, বড় ভাই অইয়া গেছে। কউক্কা। সম্মানিত উপস্থিতি, হুজুরর দোয়া এবং আপনাদের দোয়ায় আমরা আশা করছি এই মসজিদর বাকি অসম্পূর্ণ কাজ সম্পূর্ণ করতাম। আপনারার সাইডে দিয়া আছে মসজিদ, আপনারা দেখরা, আমরা মসজিদর কাজ আরম্ভ করছি, এই পর্যন্ত আমরা ঢালাই পৌঁছতাম পারবো। ঢালাই পৌঁছার পরে ঢালাই দেওয়ার মতন সামর্থ্য, ক্যাশ ক্যাপিটাল আমরার নাই। আমরারে বড় একজন দানবীর ফালপুর নিবাসী টি এম সাহাবুদ্দিন সাহেব ঢালাই দিয়া তাইন কইছইন, যত ব্যাগ সিমেন্ট লাগে, 500 লাগুক, 400 ব্যাগ লাগুক, আমি সম্পূর্ণ সিমেন্ট দিব। এখন ঢালাই আরো 12 টন রড লাগে। 12 টন রডের মূল্য 12 লক্ষ টাকা। আমরার ক্যাশ নাই, আমরা বিদেশি অকলর সাহায্য সহযোগিতায়, দানবীর অকলর সাহায্য সহযোগিতায় এই পর্যন্ত আমরা মসজিদর কাজ করতাম পারছি। নামাজ পড়তে বড় কষ্ট হয়। শুক্রবারে আমরা নামাজ পড়তাম পারি না, অনেকে নামাজ জাগা না পাইয়া সড়কর বাহিরে পড়ে, অনেকে পড়তেও পারে না। এমত অবস্থায় বহুত কষ্টে আমরা নামাজটা পড়লাম। আমরা মসজিদর সম্পূর্ণ কামটা সমাধান করার লক্ষ্যে আপনারার কাছে আমরা মুক্ত হস্তে দান করার লাগি সাহায্যের হাত বাড়াইছি। আপনারা দয়া করে আল্লাহর ঘরো সাহায্য করতা, হুজুরর দোয়া নিবা, আমরার লাগি দোয়া করতা, আমরা যাতে অসম্পূর্ণ কাজ সমাধান করতাম পারি। আলহামদুলিল্লাহ, আল্লাহুম্মা আমিন। জি, কউক্কা চাই। আপনারা কউক্কা, একবার টাইম নেই। কেনা বেগম, লন্ডন থাকি আইছইন একজন মহিলা। তো তান বাচ্চা অকলর লাগি 1000 টেকা দিয়া দোয়া চাইছইন, আর 1000 টেকা আগামী বছর জলসাত তাইন দিছইন। হেনা বেগম। হেনা বেগম। লন্ডন প্রবাসী। অয়, 1000 টেকা ইবার দিছইন, আগামী বছর 1000 টেকা দিছইন। আল্লায় কবুল করউক্কা। তান বাচ্চাইন্তরে আল্লায় সহি সালামতে রাখউক্কা। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। অলা রে বা, 100 মানুষ যদি খাড়া অই যায়, 500, 1000 টেকা অই যায়, 2 লাখ। বেশ নায়? কউক্কা, মর্যা ভালো তো তুলনায় মানুষ আছে। বুবা মানুষ 50টা টেকা দিছে। ইয়া আল্লাহ। কথা কইতে পারে না। তে বেস্তি মানুষ ভাই বেটা বুঝা। আনফর আলী সাহেব এক বস্তা সিমেন্টর দাম 500 টেকা দিলাইছে। আনফর আলী সাহেব এক বস্তা সিমেন্টর দাম 500 টেকা দিছে। আল্লাহ, তুমি কবুল করো, জিন্দা মুর্দা মাফ করো, আল্লাহুম্মা আমিন। আর একজন মহিলা নাম কইছইন না, 250 টেকা দিছে। ইনি আসল মানুষ বা। হ্যাঁ, আসল মানুষ। এক মহিলা নাম কইছইন না, টেকা দিছইন। আসল মানুষ আছে দুনিয়াতে এখনো। হো বীরকুলি, গোয়াইনঘাট থানা মনে হয়, গত গেছিলাম আমি। হি এলাকা গরিব মানুষ, বেশিরভাগ মানুষে 20 টেকা, 10 টেকা, 50 টেকা, 100 টেকা লিলা দেয়। লন্ডন ওই নাই। এক বেটার ঘর দুই ইটালি। তাইন দিলাইছইন টেকা 10,000। আর মাইনষে যা তকবির দিরা, অমুক ভাই, অমুক ভাই, তখন জানিবা। তকবির দিয়া শেষ অইছে, আরে বেটা ভাই, আমার টেকা কুন দিল? আচ্ছা। টেকা তো নিছে কি বেটায়? মাইনষে জাগা আই। মাইনষে এমনে গেলে গেলে আনিবা। এইলাই। যখন জানু মাইনষে এমনে কেউ উরগে মাতে না। যেসব মাতে মাতায়, মুখ চলি যায়, কখন কইলায়, "এই, তুমি না অনে আমেরিকা গেলায়। তুমার দাদায় নু আমার দাদার খান্দেশ বইলায়, মনে নাই? অকলে দিব।" কুসুম হসে লাগি যায়। ওলা মাইনষে খরর ইতিহাস তুলিয়া ধরিলছইন। টেকা তো এবার বাড়িত গেছইন গি, হি সময় ওয়াজো গেলে আওয়া যাইতো না, গাড়ি ঘোড়া নাই, দেখা লাগতো। 3টার সময় মুরব্বি টেকা লইয়া, ইমাম সাব রাখিলে, বুলে, "ই টেকা ইলা রাখাইতো নায়।" বুলে, "কেনে বা?" বুলে, "কেনে যেতা করছো আরো কও নি।" হবা এমপির বাড়ি ভাই, হান্নান মিয়া এমপি তাইন নাই। হনো আমি আসলাম, গেছইন লইয়া। "মোল্লা সাব, টেকা রাখিলে।" "চাচা, তুমি কেনে লইয়া গেলায়, ওরে দিতা কেনে?" বুলে, "হুজুর, আপনে বুঝবা।" বুলে, "কিতা?" বুলে, "যে সময় তারা হুজুর আমার নাম, আমার ভাইর নাম কইয়া তকবির দিছে, আমি দেখি ই লিল্লা অই যার আমার দায়। আমার নাম অই যার, আল্লার দায় নায়। ও আমি টেকা আইন্না আমারে বিক্রি করলাম, আর ও লিল্লাটা আল্লার রাস্তায় বানাইলাম।" বুঝরায় নি? কত বড় বেটা। আমার এখনো মনে আছে। ই ওয়াজটা আমি প্রায় সময় করি বেটা। আরে বাবা, ইলা আমি ইলা ফিরে আইতাম নায়। গাইল হুনছি, হুনছি, আরতাম না গিয়া। বেটা দিছে, দেখো, বেটা কিতা করছে। কয়, "হুজুর, আমি আমার নাম অইতো না করি, আমার গাইল হুনাইলাম আমি। ও আল্লার রাস্তায় বানাইলাম।" দেখো বেটা। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা। দুইজনে মিল্লা 600 টেকা দিছইন, একজনর নাম জাকির, আর একজনর নাম জানি না। জাকির সাব একজন, আর একজন নাম জানি না। আল্লায় কবুল করউক্কা। দুই বন্ধু, আল্লাহ তুমি কবুল করো। আনতুম কা গুসনাই শাজারাতিন, তারা এক গাছর দুই ডাল, একজনর নাম আছে, একজনর নাম নাই। আল্লায় কবুল করবা। এর হাশরর মাঠো বেটা ভাইয়ে ভাইরে নিতে পারবো নি বা? পারতো নায়। বন্ধুই বন্ধুরে লইয়া যায়। ভাইয়ে ভাইরে নিতে পারতায় নায়। ভাইয়ে এইন বড় টুমা, হেইন বড় টুমা, এইন হেবরা গাছ, এইন নাইকেলর গাছ। বাইশ অইবো অনো। আর বন্ধু লগে ইতা কুন্তা নাই। বন্ধুই বন্ধুরে মায়া করছে, আল্লাহ অইবার দায়। ও লইয়া যাইবো গি। কারবার রাখিও। এরলাগি দুই জিনিসে মানুষ বাঁচায়, আল্লায় বাঁচায় দুইটা, রং আর সং। দুনিয়াত কার সঙ্গে আছলায় আর কুন রঙে চললায়, কুন রঙে চললায়। তুমি মসজিদ বায় আছলায় না যাত্রা বায় আছলায়, বিচার লড়াইত আছলায় না জলসা বায় আছলায়, অউ পথ দুইটা রে বাবা। খাইরিহি শাররিহি মিনাল্লাহি তাআলা। ও কিবা আপনে হবায় নাইলে আপনে অবায়। চুরায় আপনে তিনটা তিন বায়, ঘুরিয়া দুইটা দেখবায়, এক সূরা মুনাফিকুন, একটা কাফিরুন, আর একটা অইলো মুমিনুন। তো মুমিন আর মুনাফিক ঘুরে এক জাগায়, আর বুঝছো নি বা? মুমিন এক জাগায়, আর মুনাফিক আর কাফির আরক জাগায়। এর লাগি রে ভাইজান, দুনিয়াত থাকতে আপনে লগ ধরিলতা। কউক্কা চাই, আলিম আর আইছইন নি কেউ? থাকলে আইন। আমি দোয়া করিলিমু, ইটা আমি তুলতাম আইজ আরো। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি সাল্লাম। ডাক্তার আছে বা, হকল জাতর ডাক্তার, জানি বা? কেউ ব্রেইনর, কেউ নার্ভর, কেউ হাড়র। আমি অইলাম অপারেশন রুগী, ধর মার কাট ফাড় ছিড়। কুন আয়াত পড়লে লিল্লা পাওয়া যায়, ইটা আমার বাপরও জানা নাই। আমারে মাফ করি রে ভাই, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গফুরুর রহিম। আল্লাহুম্মা আমিন। اللهم أحسن عاقبتنا في الأمور كلها وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. توفني مسلما وألحقني بالصالحين. رب اغفر وارحم وأنت خير الراحمين. আল্লাহ, জান্নাতি পরিবেশো বইছে, জান্নাতি মানুষ ছাড়া ই পরিবেশো আওয়া সঠিক। তুমার দয়া মায়া নেওয়ার দায় ঠান্ডা খাইয়া এত রাইত মানুষ জাগিয়া যায়। একটা মাত্র আশা মালিক, এই মহফিলো বইলে বুঝি আল্লাহ পাওয়া যায়। আল্লাহ, তুমি আমরারে কইয়া যাও, আমরারে তুমার চিরচিনা গোলাম বানাইলাও। আল্লাহ, তুমারে বিশ্বাস কইরা ছোট মুখে বড় বড় মাত মাতিলাই। জমিনো যদিন হায়াত পাই, সত্য মাত যেন মাতিয়া যাই, তুমি ছাড়া উপায় নাই। জমিনো যদিন রাখবায়, তুমার নাম কাম করাইয়া জমিন থাকি দিবায়, সাদা কাপড় পরার আগে নবী দেখাইবায়। আল্লাহ, মউতর পানি খাইবার আগে জমজমর পানি আবার খাওয়াইবায়। দুখ ছাড়া মানুষ নাই, চিন্তা ছাড়া হৃদয় নাই, গুনা ছাড়া বিপদ অয় না, তওবা ছাড়া মাফ অয় না। আল্লাহ, তুমি ছাড়া আর কেউর গেছে শান্তি পাওয়া যায় না। এত সময় তুমারে ভরসা বানাইয়া যে কয়েকটা কথা কইলাম, তুমার পক্ষে রায় দিলাম। আমরা প্রমাণ করলাম, তুমি ছাড়া আমি কুনু শব্দ নায়। জান যাইতে পারে আল্লাহ, তুমার মান, তুমার ইমান আমরার ভিতর থাকি যাইতো নায়। আমরারে ধুকা ফিতনা থাকি বাঁচাও। মান কুলমান সব ছাড়িয়া তুমার হাওলা অই গেলাম। এই মসজিদর তামাম প্রয়োজনে তুমি পুরা করি দিলাও। খাস করি আমরার ভাইয়াইন্তরে নমাজি বানাও, আমরার বাইচ্চাইন্তরে নমাজি বানাও। আমরার দুর্বলতা আছে, ব্যর্থতা আছে, অবহেলা আছে, মাইনষরে বুঝাইতাম পারি না। আমরা ওয়াজর মানুষও নায়, তুমার নবীর তরিকায় থাকায় মাইনষে আমরারে ওয়াজো লইয়া আয়, কিন্তু তুমার নবীর ধর্ম প্রচারর মানুষ আমরা নায়। মালিক, তুমার নবীর নাম ভাঙ্গাইয়া দুনিয়াত চলরাম, তুমার নবীর সামনে আমরা পাগল ছাড়া ভালা মানুষ নায়। তুমার নবীর কলঙ্কিনী উম্মত হিসাবে মাফ দিলাইবায়। आरज़ू तो ये कि निकले दम तुम्हारे सामने, हम तुम्हारे सामने हो, तुम हमारे सामने। আল্লাহ, যেদিন মরণর খেওয়াঘাটো লামাইবায়, তুমার নবীর চেহারায়ে আনোয়াররে সামনে রাখবায়। এই কথাটা কবুল না পর্যন্ত চাইও তুমি মরার আজরাইল আমরার সামনে দেখাইবায়। নবী দেখাইও আগে, আজরাইল দেখাইও তুমি পরে। ইয়া আল্লাহ, এই কথাটা তুমি কবুল করবায়, এরপরে আমরার মউত দিবায়। যেদিন জমিন থাকি বিদায় দিবায়, তুমি ঘোষণা করিও, তুমার গোলামর বিদায়। আল্লাহ, পরিচিত মাইনষরে পুলিশে ধরলে পেপার পত্রিকা ছাপা অইয়া যায়, গুঞ্জন শুরু অইয়া যায়। জমিনো পরিচিতি ঘটাইয়া যদি হাশরর মাঠো আতকড়া লাগি যায়, তো কিতা করবায়? আল্লাহ, তুমারে মানি, তুমারে জানি, তুমারে বিশ্বাস কইরা শুকর। তুমি ছাড়া আমার কেউ নাই, তুমি ছাড়া আমার কেউ নাই, তুমি ছাড়া আমার কেউ নাই। সোনার মদিনার দরবারে আমরার হৃদয়রে বরাবর ফরমাও, সোনার মদিনার দরবারে আমরার হৃদয়রে বরাবর ফরমাও। আল্লাহ, বড় সাহেবর হায়াতো বরকত লাগাও, তুমার বান্দার নেক তাওয়াজ্জু জারি করি দিলাও। এই পরিবাররে আমরার মুক্তাদা বানাও। মদি সাব হুজুররে জান্নাতুল ফেরদাউসে আলা দরজা নসিব করিলাও। আল্লাহ, ছাতকর হুজুরর বেমার কমাও, ছাতকর হুজুরর বেমার। আমরার মসলকো আলিমর দোষ তুমি লামাইলায়, আমরা বেজার নায়। আমরা বুঝলে কদিন আর বরদাস্ত নাই। আমরা বেজার নায়। যে সমস্ত স্থান শূন্য অইছে, আমরার ভবিষ্যৎ প্রজন্মরে তুমি শূন্যতা পূরণ করার ক্ষমতা দিবায়। ও মালিক, আমরার বাইচ্চাইন্তরে হেদায়েত নসিব করি দেও। আমরার বাইচ্চাইন্তরে আলিম বানাইয়া দেও। আমরার বাইচ্চাইন্তরে আলিম বানাইয়া দেও। তুমার নবীর খাতিরে আমরারে মানুষ বানাইয়া দেও। ই মসজিদ, ই নমাজ তুমি রক্ষা করি দেও। ও আল্লাহ, তুমি নমাজি না বানাইলে আমরা নমাজ পড়তাম পারতাম নায়। তুমি নমাজ না পড়াইলে আমরা পড়তাম পারতাম নায়। বারবার আমরা কই, ولا حول ولا قوة إلا بالله العلي العظيم. بسم الله، أنت ربي لا إله إلا أنت، عليك توكلت وأنت رب العرش العظيم. ما شاء الله كان وما لم يشأ لم يكن. আল্লাহ, তুমার কুদরতর বারা কুনু কাম নাই, তুমার কুদরতর বারা কুনু কাম নাই। ইনো আমরা যত ভাইয়াইন্তে আত উঠাইলাম, আমরা সবরে তুমি নামাজি বানাইয়া দিলাইবায়। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. আসসালামু আলাইকুম। বউক্কা, বউক্কা, আলিম ভাইরা বল।